완전 핸드메이드네요. 네, 핸드메이드. 완전 핸드메이드. 완전 핸드메이드. 하나하나 전부 다 핸드메이드를 하고 있기 때문에요. 심혈을 기울여야 합니다. 먼지와 연기가 같이 나오거든요. 그게 사실 좀 굉장히 부담스러운 부분인데 이 안으로 연기가 빨려 들어가죠. 네, 빨려 들어갑니다. 이 난로는 그걸 해결한 제품입니다. 혼자서 가능합니다. 체류용 쉼터, 농막, 세컨하우스, 캠핑용. 네, 냄새, 연기를 다 빨아먹는 벽난로입니다. 자, 이렇게 봐서는 별 특이성이 없어 보이죠? 보시면 연기 빨려 들어가는 게 보이죠? 네, 이렇게 난로를 피웠을 때 사실 실내에서 가장 큰 문제가 납을 넣기 위해서 문을 열었을 때 먼지와 연기가 같이 나오거든요. 그게 사실 좀 굉장히 부담스러운 부분인데 이 난로는 그걸 해결한 제품입니다. 소위 거꾸로 타는 벽난로라고 하죠. 자, 그래서 지금 보시면 상단 공기 조절구가 지금 다 열려 있죠. 요거를 열어놓게 되면은 불이 보시다시피 빨려 들어가듯이 안쪽으로 타들어가고 있습니다. 빨리 타는 거죠. 반대로 공기 조절구를 닫아버리게 되면요, 점점 불길이 줄어들면서 나중에는요, 요런 통나무 하나만 넣어놓게 되면 이게 밤새 저녁에 넣게 되면 아침까지 꺼지지 않고 불을 머금은 상태로 계속 타게 되는 겁니다. 이렇게 제작된 난로마스터 제품인데요, 거꾸로 타는 난로마스터 보일러입니다. 자, 요게 벽난로로 설치가 되면 요 정도 용량이면 대표님, 네. 몇 평 정도 커버합니까? 이 정도면 약 한 40평까지 실내 커버가 가능합니다. 요게 제가 지금 설명한 기본 내용이 이 핵심 기술인 거죠? 네, 맞습니다. 네. 기존에는 이제 동그란 모양의 네. 제품이었는데 네. 이게 사각형이 나왔네요. 이번에 2025년도에 네. 고객분들의 또 그 니즈 네. 를 또 반영을 해가지고 네, 이렇게 사각 모델을 했습니다. 이 사각 모델은 네. 이렇게 안에 오븐이 크게 들어가 있습니다. 아, 여기 이제 피자 좀 넣고 근데 피자, 고구마, 감자, 네, 고구마, 옥수수 감자, 다 넣을 수 있는 고기 거예요? 다 가능하죠. 여기는 오징어가 있고요? 온도계도 부착해 있고요. 요거는 맥반석. 네. 맥반석, 이게 이제 열을 받게 되면 원적외선 원적외선 방출하는 게 어마어마하죠. 여기다 이제 물을 붓게 되면은 네, 그렇죠. 스틱 사우나가 되는 거 아니에요? 맞습니다. 네. 네. 지금 오븐이 온도가 한 250도 올라갔네요. 오븐 온도가. 불 양에 따라 달라지는 거잖아요. 네, 그렇죠. 조절했을 때. 네, 맞습니다. 요 공기 조절기를 완전 열게 되면은 네, 완전하게 온도가 또 되면 올라가겠네요. 네, 엄청나게 이제 이렇게 되면 많이 타게 되고. 네, 보시면 네. 벌써부터 이제 불이 쫙 아주 타들어가기 시작하죠. 네네. 닫아봐 주시죠. 예, 닫고 닫고서 조절기도 닫게 되면 네, 조절기 닫았어요. 닫고 이제 그 조절하게 되면 불이 바로 이렇게 가스불처럼 잦아듭니다. 살살살살. 아, 그렇죠. 네, 잦아들어서 이것이 통나무를 넣어놓으면 네. 불을 아궁이처럼 품고 있어요. 네. 품고 있어가지고 일명 이 난로는 가을에 불 붙이고 봄에 불 끈다라고 하고 있습니다. 자, 다시 한번 열어봐 주시죠. 최대로 열게 되면 어떻게 타는지 보여드릴게요. 바로 불길이 살아나죠. 자, 붙으면서 네, 쫙 타오르기 시작합니다. 네, 또 보시면 이제 불길이 막 타기 시작하잖아요. 닫게 되면 이런 게 없어지는 겁니다. 닫아봐 주시죠. 네, 닫으면 바로 이제 불길이 정리가 돼서 천천히 타기 시작하는 겁니다. 요 신제품이 이제 사각형이 나온 거고요. 네, 맞습니다. 네, 기존 제품 좀 볼까요? 제품 보시면 이렇게 동그란 모양이잖아요. 네. 근데 대표님 가격대가 좀 많이 정리가 됐다고요? 네, 가격대 정리가 돼서요. 네. 기존 모델이 이렇게 프리미엄 모델, 요거는 400만 원대. 아, 400만 원대. 예. 네, 400만 원대. 그 다음에 또 요것은 골드 모델. 네, 조금 아까 보신 골드 모델. 네. 요거는 300만 원대. 300만 원대. 네. 네. 이것도 이렇게 오븐이 다 잘 돼 있고. 네. 안에 내화벽돌, 네, 네. 또 에어 커튼, 네. 뭐 이 시스템이 다 갖춰져 있습니다. 이게 전부 제품은 02OT로 제작을 했습니다. 02OT라는 걸 잘 모르시는 분이 있어요. 어떤 겁니까? 철판 두께가 네. OT. OT. 네. 5mm. 예, 5mm. 예, 네, 맞습니다. 5mm 정도의 네. 네. 두께의 철판으로 예. 제작이 된다. 그러면 네.
그 400만 원대와 300만 원대 가장 큰 차이가 뭐예요? 그 차이는 그거 궁금하잖아요. 자 안에 쓰고 하는 내화벽돌 내장은 이 골드 모델하고 300만 원대. 이 모델하고 똑같아요. 네. 이거 400만 원대잖아요. 똑같은데 이제 상단에 네. 이렇게 오븐 모양이 틀리죠. 그냥 오븐. 네. 우리는 오븐이 이렇게 돼 있죠. 이렇게 돼 있고 다르네요. 뚜껑이. 오븐이 돼 있고 네. 요건 상단에 이렇게 이제 충혈통하고 커버 물을 끓일 수가 있고 네. 얘는 이렇게 위에 상단 부분이 이렇게 간단하게 돼 있고요. 또 옆에 액세서리하고 네. 이렇게 이제 방열핀이 이렇게 세 개 이렇게 12T짜리가 붙어 있어요. 고급형은요? 네, 고급형은. 네. 그리고 그거 이제 요거는 이렇게 축소를 하고 해서 이렇게 심플하게 만들었어요. 네. 그래서 100만 원대 차이가 나지만 네. 뭐 기능에는 사실은 뭐 거의 동일한 거 네, 아니에요? 동일합니다. 동일한데 이제 편의사항이 좀 더 네. 좋아졌다는 거. 예, 2024년도에 요 모델이고 올해 그래서 이렇게 다시 4강 모델을 출시를 했어요. 골드 모델 300만 원대. 네. 여기 300만 원대. 요거는요? 다 300만 원대. 사이즈가 달라도 비슷한 가격. 예. 300만 사이즈별로 원? 300만 원대에 다 초반, 돼 있습니다. 중반, 뭐 후반? 네, 맞습니다. 네. 맞습니다. 300만 원대 초반, 중반, 후반대가 이제 네. 골드 모델이고요. 네. 자, 400만 원대는 프리미엄, 이게 예, 400만 원 초반, 400만 원 중반, 400만 원대 후반. 네, 사이즈가 맞습니다. 달라지는 네, 네, 거죠. 소, 대중소가 나눠지는 거. 네. 그렇게 골드 모델, 그다음에 고급 모델 네. 두 개로 나눠지는 두 거죠. 개가 기존 입사도 있고 올해 네. 저렇게 4강 모델이 나왔고 네. 조금 더 기능은 같은데 조금 가격을 낮춰서 해주면 좋겠다 해가지고 네. 저희가 이번에 다시 실버 모델을 출시를 했습니다. 이렇게. 실버 모델. 네. 대표님 실버 모델은 네. 그러면 200만 원대. 네, 맞습니다. 네. 자, 안 받을 것 같아요. 200만 원대 초반, 200만 원대 중반, 200만 원대 후반. 자, 그래서 골드 차이- 모델과 가장 큰 차이가 뭡니까? 차이점은 이제 이렇게 액세서리를 네. 전부 스텐으로 했어요. 이거는 전부 이렇게 동을 깎아서 만들고 이거 손잡이도 요거는 지금 예, 손잡이인데 철제인데 예, 스텐. 네, 스텐인데 요거는 이제 월넛 손잡이. 월넛, 골드랑 이제 예. 고급 모델은 월넛이고. 그리고 이제 이렇게 오븐이 저건 없어요. 예. 오븐이 200만 없고 원대는 손잡이와 오븐이 없다. 또 안에 내화벽돌이 네. 이렇게 내장이 돼 있고 얘는 내화벽돌이 없어요. 실버 모델은 보시면 이렇게 내복들이 없는 모델입니다. 네. 나머지 제바지라던가 네. 이렇게 빼주는 제바지라던가 앞에 방아 유리 이런 거 방열 유리 이런 거 동일한 거예요. 똑같습니다. 네, 철판 두께도 똑같고요. 네. 예, 기능에 큰 대동소이합니다. 네, 근데 이제 약간 편의사항이 달라짐으로써 네. 400만 원대, 300만 원대, 200만 원대로 네. 나오는데 네. 이게 실버, 골드, 프리미엄. 네, 이렇게 세 개의 맞습니다. 모델이 있는 겁니다. 네. 자, 앞에 지금 대표님이 연통 세팅을 해놨습니다. 이게 지금 판매가 되면은 이 연통이 별도로 보통 구매합니다. 네. 많은 분들이 알고 계시겠지만 난로 값이 있고 연통 값이 별도예요. 네, 맞습니다. 그 때에 따라서는 네. 연통 값이 더 나갈 수도 있습니다. 근데 이제 난로마스터가 요번에 네. 3월 말까지예요. 네. 2025년 3월 말까지. 3월 말까지 네. 이런 연통은 무료로 제공이라는 거죠. 네, 그래서 이 연통이 네. 국내산 304 스텐 최고급품입니다. 네. 그래서 이렇게 연통 세트가 네. 1m 관이 네. 5개 이렇게 이것도 스텐으로 타공한 스텐 난로 연통 안전망. 네. 요거는 또 작게 쓸 때 끼워 쓰는 거. 네. 요거는 벽 통과할 때 이중연도입니다. 그렇죠. 이렇게 벽 통과할 때 네. 그 벽 사이에 뚫고 들어가는 거죠? 네, 판넬이나 네. 아니면 그 나무집 같은 경우에는 이중연도가 꼭 들어가야 됩니다. 이중연도. 네네네. 벽 두께에 맞게끔 제작이 되겠죠. 맞습니다. 네. 네. 그리고요? 요거는 이제 위에 역풍 방지기. 이렇게 난로 위에 저렇게 네. 역풍 방지기. 밖에 부분에 위에 끄는 거고요. 외부에 설치되는 거죠? 네. 요거는 안에서 이렇게 요거가 똑같습니다. 꺾어지는 거군요. 네, 꺾어서 기억자로. 뚜껑에 달려 있어요. 그래서 네. 청소를 할 수 있게 되어 있고요. 네. 그다음에 이거는 밖에 하게 되면은 일로 목초액이 나오고 네. 뚜껑이 열게 돼 있고 여기도 뚜껑을 열어서 이 청소를 할 수 있게 돼 있고요. 다 스테인리스 304로 네. 제작이 그리고 되고요. 요거는 커버도 이렇게 벽을 타공을 한 다음에 이걸로 카바를 해줘야 저렇게 되겠죠. 커버링이 되는군요. 네네네. 이렇게. 이게 풀 세트네요. 네, 풀세트. 요거는 이제 외벽에 네. 외벽에 들어가는 거고요. 요거는 연통을 잡아주는 밴드예요. 밴드에서 여기에 전산 볼트를 해가지고 고정을 하게 되면은 태풍이 와도 괜찮죠. 그리고 나머지 이렇게
토치 네. 하고 이렇게 불 붙일 때 연소시킬 수 있는 예, 요게 이제 캠핑용 착화제인데요. 네, 착화제. 요거 하나만 넣어놓으면 불이 바로 붙습니다. 큰 나무도 요거 하나면 하나, 네, 하나로. 네. 이렇게 풀 세트를 주시는 거예요? 네, 풀 세트. 이렇게 풀 세트. 네. 난로값에 별도가 아니라 네. 포함. 네, 포함. 풀 세트를 드리게 되면은 네. 실제 난로 가격은 100만 원대씩 내리시면 될 것 같아요. 어. 네, 실제. 그럼 굉장히 한입폭이 큰 건데요? 네. 요 정도를 인터넷에서 네. 304 국내산 스텐을 구입하게 되면은 네. 단가가 대략 60만 원대에서 70만 원대 나오고요. 네. 또 아울러 여기에 저희가 그 난로 받침이 꼭 필요합니다. 네. 그래서 난로 받침은 이렇게 아, 돌로. 화산석, 대리석을 다 포함해서 드립니다. 아, 그거죠. 포함해서. 네, 예. 아침돌까지. 아침돌까지. 예. 네, 이렇게 되는 거죠. 네네네. 네, 그러면 3월 말까지니까 25년 3월 말까지 네. 요건 좀 찬스가 될 것 같은데요. 네. 자, 캠핑용 제품도 나왔다고요? 네, 이번에 또 캠핑용 수요에 대해서 많은 또 고객분들께서 요청이 있어서 네. 캠핑용을 심사숙고해서 하나 만들었습니다. 동일하게 거꾸로 네. 연기 냄새 빨아먹는 난로인데 똑같은데 이제 미니어처가 된 것 같아요. 예, 미니어처. 네. 네, 지금 제일 작은 모델 사이즈가 얼마 되죠 이게? 요게 이제 30이고요. 네. 30cm, 여기 60cm. 한번 좀 대표 들어보시죠. 왜냐면 이게 이동이 가능해요. 아, 이동이 가능해서 이게 혼자서 가능합니다. 대략 무게가 한 20, 아니, 후반대? 한 뭐 28kg, 30kg. 28kg 정도. 네. 차에 싣고 다닐 수가 있는 거죠. 아, 물론이죠. 네, 연통 보시면 외부에서 쓰기 때문에 바로 이렇게 연통까지 만들어주고. 실내에서 쓸 경우에는 연통을 이렇게 연결하면 되고요. 요거는 근데 네. 요즘에 체류형 쉼터라던가 네. 농막 같은 경우 작잖아요, 면적이. 예. 그런데 차라리 요런 게 나을 것 같은데. 네, 네, 좋습니다. 크기도 차지 안 하고. 네, 그래서 얘는 특별히 네. 위에다가 작지만 네. 이거를 크게 넣었어요. 아, 고구마 같은 거 꺼먹으라고? 예, 예. 아, 오븐을 크게 넣었어요. 이렇게. 네. 여기는 고기도 할 수 있을 것 같아요. 네. 바비큐 네, 같은 물론입니다. 것도 가능하고. 네. 동일한 철로. 예, 철로. 그래서 이렇게 네. 여기에 이제 나무는 투입구고요. 네. 요거 이제 공기 조절구. 네, 조절구. 이거 조절할 수 있는 거고요. 그래서 요것도 전부 하나씩 네. 액세서리를 고급으로 동을 깎아서 하나씩 다 넣고요. 탐나네요, 이거. 그리고 요것도 작지만 원로스로 했어요. 아, 또 이것도 나오. 나오죠. 네. 이런 거 하나하나가 사실 좀 네. 가치를 좀 올려주는 건데. 자, 요거는 그러면 판매가 얼마예요? 요거는 뭐 100만 원대. 100만 원대? 네. 자, 요거는 생산량이 또 정해져 있을 거 아니에요? 네. 주문하면 바로 배송이 됩니까? 아, 지금 이거 설치비가 없잖아요, 이거는. 예, 설치비가 없는데요. 네. 지금은 이제 초창이라 네. 수요를 많이 안 만들었는데 네. 나오자마자 주문이 많아서 네. 지금 현재는 품절 상태입니다. 아. 그래서 바로 지금 제작을 하고 있습니다. 야, 이거 무게도 괜찮고, 뭐 캠핑용도 좋지만, 이거는 아마 농막, 컨테이너. 조그만 컨테이너. 네. 체류용 쉼터, 네. 작은 공간. 네. 이 정도 사이즈면 몇 평 커버할까요, 대표님? 10평? 예, 10평 충분합니다. 충분하죠. 네. 그 장작도 큰 게 하나 들어갈 수 있을까요? 보시면 한번 아, 열어보시면. 정작은 큰 건 안 들어가고요. 이 제가 정도 한번 사이즈로 보여드릴게요. 하겠네요. 네. 자, 몇 개 들어간지 한번 볼게요. 자, 하나 들어갔고요. 작지만 많이 들어갈 수 있습니다. 2개, 3개, 4개. 이 정도 해놓고 샤카제 붙이면 네. 불 조절하면 밤새 그냥 뗄 수 있는 거잖아요. 글쎄요, 뭐 밤새 갈지는 뭐 이 아주 작아서 네. 그렇지만은 일반 그 화목난로 비하면은 버닝 타임 시간이 한 5배에서 10배 오래 갑니다. 네. 불 조절이 되게 중요한 건데 네. 거꾸로 타기 때문에 네. 충분히 그런 불멍도 가능한. 간혹 고객분들께서 네. 이거 하루에 나무가 얼마나 먹나라고 말씀하시는데 사실 어떤 난로든 네. 나무를 조금 떼어서 뜨겁게 하는 난로는 없습니다. 열량의 법칙이 있어요. 네. 분명히 태우는 것만큼 뜨거워지는 거고 단 안 태우거나 불을 줄였을 때 그것이 오래 불을 품고 갈 수 있는 기능이 있냐 없냐가 중요합니다. 네. 마찬가지로 이것도 문을 열고 피워도 연기 냄새 먼지 유출이 다 빨아들이니까. 네, 똑같습니다. 네. 빨아들이기 때문에 한 100만 원대에 구매할 수 있는 체류용 쉼터, 농막, 세컨하우스, 캠핑용
네, 네. 제품까지 있다. 컨테이너 정도 비겠으면 좋습니다. 컨테이너까지도 가능하다. 네, 이렇게 있습니다. 저희가 한번 공장도 가서 네. 어떻게 만드는지 한번 볼까요? 네. 그래서 마무리 한번 해보겠습니다. 네. 공장까지 가보시죠. 네, 알겠습니다. 네, 지금 난로 공장에 왔습니다. 지금 저희가 전시장에서 봤던 네. 그 난로들 지금 네. 용접해서 네. 이제 어느 단계에 있는 건가요, 여기 지금? 지금 이제 다 용접을 하고 세팅을 해가지고 네. 도장 전 단계입니다. 아, 도장 전 네, 단계. 네. 보시면 이렇게 열 수 있게 돼 있고요. 네. 다 용접이 됩니다. 그리고 이렇게 열 수 있는 거죠? 네, 이렇게 열 수 있게끔. 지금 다 강철이잖아요, 이게. 네, 전체가 네. 포스코가 한 거 OT를 사용했어요. OT. 아, 전체가 다 OT고요. 네. 이렇게 옆에 방열피는 12T에서 이렇게 큰 거는 15T까지 사용을 했어요. 아, 15T까지. 네, 15T까지. 중형은 12T. 안에도 네. 내부도 이렇게 내화벽돌이 세팅되어 있는데 아, 지금 아직 안 안에도 떴네요, 이렇게 보강판을 아. 12T짜리를 해가지고 전부 보강을 해 넣었어요. 할게요. 그래서 이거는 보시면 이렇게. 네. 그래서 이거는 뒤틀림이 조금도 없습니다. 그래서 내화벽돌 안장을 하면은 뭐 거의 반영구적으로 사용을 할 수가 있습니다. 완전 강철로 해서 용접을 다 해서 아예 뒤틀림이 없게끔 제작이 되네요. 네, 여기에 지금 이제 용접하는 장면인데. 네, 맞습니다. 아, 눈이 부신데 이렇게 보시면 다 완전 핸드메이드네요. 네, 핸드메이드. 완전 핸드메이드. 완전 핸드메이드. 자, 공장에서 이렇게 만드는 거 보면은 네. 소비자분들이 또 난로 비싸다는 말도 못 할 것 같아요. 네, 맞습니다. 이렇게 하나하나 전부 다 핸드메이드를 하고 있기 때문에요. 생산하는데 많은 심혈을 기울여야 합니다. 네, 대표님, 요거는 네. 이제 저희가 봤던 안에 네. 스테인리스로 만드는 그런 고구마통? 맞습니다. 그쪽이 이제 오븐통. 네, 네. 스테인리스죠? 네. 그래서 보시면 삼공사 스테인레스. 네. 아르곤 용접을 합니다. 네, 맞습니다. 네. 탄소로 이렇게 아르곤 용접으로 깔끔하게 작업이 됩니다. 네, 이렇게 공장까지 와서 한번 실제 제작하는 모습을 봤습니다. 네, 여기에 이제 도장만 하면은 완성품이 됩니다. 대표님, 네. 일단 난로 공장도 보기니까 신기하긴 한데, 네. 자, 생산한 양이 또 정해져 있겠죠? 네. 그죠? 지금 현재는 네. 연간 1000대 생산이 가능합니다. 아, 1000대까지. 네. 근데 향후 수출하게 되면은 네. 약 한 4,5천대까지 공장 규모를 늘려야 될 예정입니다. 수출도 생각하고 계신 거예요? 네. 수출 현재 유럽으로 나가고 있습니다. 아, 그래요? 네. 자, 알겠습니다. 이번에 이제 프로모션으로 연통까지 네. 무료 증정으로 네. 3월 말까지죠? 네, 25년 네. 3월 말까지 네, 맞습니다. 가능하니까 난로마스터 한번 연락해 네. 보시기 바라겠습니다. 네. 우측 상단에 전화번호가 있습니다. 네. 난로마스터였습니다. 네. 감사합니다.